এই কোরআনর মধ্যে কুনু সন্দেহ নাই। ইটা মুখে তুমি খালি করায় ইমানদার, মুখে করায় আমি মানি, মুখে করায় আমি বিশ্বাস করি, কবরর আযাবরে বিশ্বাস করি, জান্নাতর আরামরে বিশ্বাস করি, জাহান্নামর আযাবরে বিশ্বাস করি, আল্লাহর ওয়াহদানিয়তর স্বীকৃতি আমি দেই, আল্লাহ যে আহাদ তা আমি মানি, আল্লাহ যে সামাদ আমি মানি, লাম ইয়ালিদ আমি মানি, ওয়ালাম ইউলাদ আমি মানি, কুফুয়ান আহাদ আমি মানি। আল্লাহর সব একাকিত্বর মালিক যে আল্লাহ, ওয়াহদানিয়তর স্বীকৃতি একমাত্র আল্লাহরে দিয়ার, কিন্তু কুনু আমলর মধ্যে আমি নাই। আমার আল্লায় কইতরা, আমি যে কইয়ার লা রাইবা ফি, সন্দেহ নাই, তুইন ইতা আমল না করিয়া বুঝারে আমার কালামর মধ্যে সন্দেহ আছে। যদি সন্দেহ না থাকতো, তাইলে আমল করনে অনে। সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিনে কইতরা, যদি খালি অখান কয় আমান্না, তারা কইবা আমান্না, আমরা ইমান আনছি, ইমান আনলাম, এই আমরা ইমানদার, ইখান কইলেউ কাফি নায়। হে মনো করে না জানি তারে আমি ছাড়ি দিছি, আর তার কুনু পরীক্ষা লইতাম নায়। ওহুম লা ইউফতানুন, তার কুনু পরীক্ষা লওয়া অইতো নায়। অখান হে মনো করছে নি, হে চিন্তা করছে নি, তারে আমি এমনে এমনে ছাড়ি দিমু। কিছু মানুষ আছে না নি, বালা মাতো না কেনে? কুনু টেনশন নাই তার। ও সাদা খার, শিকড় খার, বিরইন খার, আর আনা নমাজ পড়িয়া খানি খার, আর খেত করের, আর গাড়ি চালার, আর তিজারত করের, আর বড় এসডিও বা আপনার বড় বড় সার্ভিস অতা চালাইয়া যার, আর ভিতরে আছে, আমি তো আল্লাহরে মানি, আল্লাহরে ডরাই, আমার ইমান তো ঠিক আছে, আমার ইমান তো বরকরার, আমার ইমান তো বড় মজবুত। কিছু মানুষ আছে না নি? আল্লায় কইতরা মনো করছে নি, তারে আমি ছাড়ি দিমু। আমার আল্লাহ রাব্বুল আলামিন কইতরা, ওয়ালাকাদ ফাতান্নাল্লাযীনা মিন ক্বাবলিহিম ফালায়ালামান্নাল্লাহু আল্লাযীনা সাদাকু ওয়ালায়ালামান্নাল কাযিবিন। আমার আল্লাহ রাব্বুল আলামিন কইতরা, খেয়াল করে জানি হে, তার পূর্বপুরুষ যারা গুজরিয়া গেছইন গিয়া আর আইতা নায়, এরারে কিন্তু আমি আল্লায় পরীক্ষা করছি। ইখান দিয়া বুঝা যায় তারেও পরীক্ষা করমু। কইন না সুবহানাল্লাহ। পরীক্ষা আইবো। মুত্তাকি বনতে গেলে, আল্লাহওয়ালা অইতে গেলে, জান্নাত পর্যন্ত পৌঁছতে গেলে, জান্নাতর খুশখবরি পাইয়া জান্নাতর সেন্ট লইবার লাগিন অ্যাডভান্স অইতে অইলে, দোস্ত বুজুর্গ আহবাব, আল্লাহ রাব্বুল আলামিনর ইমতিহানর সামনা করতেও লাগবো। মুসিবত আপনার আইবো, দুর্ভোগ আপনার আইবো, সমস্যা আপনার আইবো, হর হালতর মধ্যে পেরেশানি আইবো, অভাব আইবো, ঋণ আইবো, আওলাদ মরি যাইবা, বাবা মা হঠাৎ ইন্তেকাল অই যাইবো, হঠাৎ মালর মধ্যে কমি আই যাইবো, হঠাৎ মালর মধ্যে তঙ্গি আই যাইবো, হঠাৎ মাল এক্সেস বাড়ি যাইবো। মাত বুঝা যার নি? ভিন্ন ভিন্ন ভাবে সমস্যা আইবো। অতা সারা আছে দিয়া, অতা সারা ওভারলুক করিয়া, অতা সারা ওভারটেক করিয়া গিয়া আল্লাহরে খুশ করিয়া জান্নাত পর্যন্ত যে পৌঁছে, তারই নাম ইমানদার। সুবহানাল্লাহ। দোস্ত বুজুর্গ আহবাব, আমার আল্লাহ রাব্বুল আলামিনে কইতরা, আমি অবশ্যই প্রকাশ করিয়া দিমু কারা সত্যবাদী, কারা মিথ্যাবাদী। আল্লায় কইতরা, লা রাইবা ফি, এই কোরআনর মধ্যে কুনু সন্দেহ নাই। ইটা মুখে তুমি খালি করায় ইমানদার, মুখে করায় আমি মানি, মুখে করায় আমি বিশ্বাস করি, কবরর আযাবরে বিশ্বাস করি, জান্নাতর আরামরে বিশ্বাস করি, জাহান্নামর আযাবরে বিশ্বাস করি, আল্লাহর ওয়াহদানিয়তর স্বীকৃতি আমি দেই, আল্লাহ যে আহাদ তা আমি মানি, আল্লাহ যে সামাদ আমি মানি, লাম ইয়ালিদ আমি মানি, ওয়ালাম ইউলাদ আমি মানি, কুফুয়ান আহাদ আমি মানি। আল্লাহর সব একাকিত্বর মালিক যে আল্লাহ, ওয়াহদানিয়তর স্বীকৃতি একমাত্র আল্লাহরে দিয়ার, কিন্তু কুনু আমলর মধ্যে আমি নাই। আমার আল্লায় কইতরা, আমি যে কইয়ার লা রাইবা ফি, সন্দেহ নাই, তুইন ইতা আমল না করিয়া বুঝারে আমার কালামর মধ্যে সন্দেহ আছে। যদি সন্দেহ না থাকতো, তাইলে আমল করনে অনে। সুবহানাল্লাহ। সন্দেহ তোর থাকতো না যদি, তে আমল করলে অনে, মুত্তাকি বনলে অনে, পরহেজগার অইলে অনে, আল্লাহওয়ালা অইলে অনে, রসুলর সুন্নত মাননেওয়ালা অইলে অনে। আল্লাহ রাব্বুল আলামিনে আমরারে মুখ দি কওয়াইয়া, দিল দিয়া আল্লাহ রাব্বুল আলামিনর সমস্ত আহকামরে মানিয়া আর সুন্নতে রসুলরে বুকুর লগে আঁকড়াইয়া ধরিয়া জিন্দেগি বসর করবার তৌফিক দেউক, কউক্কা আল্লাহুম্মা আমিন। দোস্ত বুজুর্গ, আমার কথা সারা ভাষায় দিমু, আল্লায় প্রকাশ করমু কে সত্যবাদী, সাদিকিন, আর কে কে কাযিবিন, কারা মিথ্যাবাদী আর মিথ্যাবাদিনী, কারা সত্যবাদী আর সত্যবাদিনী। আমি আল্লাহর সিসি ক্যামেরা আছে, আমার ক্লোজ সার্কিট ক্যামেরার মধ্যে লিপিবদ্ধ অর তুমাতান সমস্ত আমাল, বুরা আমাল, বালা আমাল, মনর ভিতরে এখান, অউ যেন আলিমাত নাফসুম মা কাদ্দামাত ওয়া আখারাত, বারর ভিতরর লুকাইল বাসাইল, জাহিরা বাতিনা, করে এখান, করে না এখান, বারর ভিতরর সারা আমালরে টুকরা টুকরা, ফুরজি ফুরজি করিয়া আমি আল্লায় রুই রুই করি দেখবে, তোর বারে কিতা আছিল, ভিতরে কিতা আছিল, হজ কেনে করছলে, মানষরে দেখাইবার লাগিন্নি, তফসির কেনে করছলে, দেখাইবার লাগিন্নি, হুনছলে কেনে, দেখাইবার লাগিন্নি, ইন্তেজাম কেনে করছলে, জান্নাতি বানাইবার লাগিন্নি, না মানে কইতা বিরাট তফসিরুল কোরআন মাহফিল অইছে, সারা দেখবে রে, সারা দেখবে। আমি আল্লাহ সামি, আমি আল্লাহ বাসির, আমি আল্লাহ খাবির, আমার কিছু মিস অয় না। সুবহানাল্লাহ। দোস্ত বুজুর্গ আহবাব, বাদে আল্লায় কইতরা, আম হাসিবাল্লাযীনা ইয়ামালুনাস সাইয়্যিআত আন ইয়াসবিকুনা সাআ মা ইয়াহকুমুন। সুবহানাল্লাহ। আমরা যে গুনাহ করি, গুনাহ মানুষ দ্বারা অয় না নি? মাতো না কেনে? আল্লায় কইতরা, গুনাগারে যে গুনাহ করে, একলা একলা গুনাহ করে, মা নাই, বাবা নাই, দাদা নাই, দাদি নাই, টিচার্স নাই, শেখ নাই, ওলি অকল নাই, ইমাম সাব নাই, মুয়াজ্জিন নাই, খাদিম সাব নাই, বাড়ির কামলা বেটা নাই, বেটি নাই, কেউ নাই, একলা গুনাহ করের। এই গুনাহ যখন মানুষে করে, হে মনো করছে নি, হে কিতা মনো করছে নি যে আমি আল্লাহর দৃষ্টিসীমার বাইরে গেছে গিয়া, আমি আল্লাহর বাউন্ডারির বারে গেছে গিয়া? এ মনো করের নি কিতা আমি আল্লাহর দৃষ্টি তার বায় নাই? অলা নি মাত, মাতো না কেনে? আল্লাহর দৃষ্টির বাইরে নাই, ইখান হে জানে না নি? বেলে আল্লায় দেখতরা, খেয়াল করইন জানি, আল্লায় দেখতরা, ইখান সবে মানি না নি আমরা? গুনাহ করলে আল্লায় দেখইন, ঠিক না? আমরা ভিন্ন ভিন্ন লাইনে গুনাগার না নি বা? আমরা সারা কমবখত অকল না নি? আল্লাহ যে মালিক, আল্লাহ যে মনিব, হিসাবে গুলাম আমরা, তান কাছে আমরা ভুল না করলেও তো আমরা দোষী না নি? মাতো না কেনে? জানইন নি? আমরা যেন কই, "সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ", আল্লাহ কতখান বাড়ে নি? অউ মাত সামনে আর, "আল্লাহ তুমি মহাপবিত্র, তুমি মহাপাক, তুমি মহাপাক, তুমার কাছে কুনু খুঁত নাই।" বারবার করায়, ফায়দা কিতা? হাকিমুল উম্মত ফকিহুল আসর আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি ফরমাইন, বান্দা বান্দি বার বার, বার বার সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, খালি সুবহানাল্লাহ ধরউক্কা আপনারা, সুবহানাল্লাহ, সুবহানাল্লাহ, আল্লাহ তুমি মহাপাক, আল্লাহ তুমি মহাপবিত্র। ইখান কইয়া বান্দার ফায়দা অয় নি? বেলে জি অয়। কিতা অয়? বেলে আল্লাহ তো অলরেডি তাইন পাক, তাইন মহাপাক। আপনে পাক কইলেও আল্লাহর বাড়ে না, আর নাপাক কইলেও আল্লাহর কমে না। সুবহানাল্লাহ। তে আমার ফায়দা কিতা? ফায়দা অইলো অখান, যখন বান্দায় কয় সুবহানাল্লাহ, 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 আল্লাহ তুমি মহাপাক, আল্লাহ তুমি মহাপবিত্র, আমার আল্লায় বান্দারে এক একবার সুবহানাল্লাহ কওয়ার বরকতে, ইজ্জতে, তুফাইলে, উসিলায় বান্দারে পাক আল্লায় নাপাক বান্দারে, হুনউক্কা, পাক আল্লায় নাপাক বান্দারে মালিকরে বারবার পাক কওয়ার কারণে অপবিত্র বান্দা, তার চউখ দুষে দুষে ভরা, আমার কান দুষে দুষে ভরা, আমি আমজাদর দিল দুষে দুষে ভরা, আমার দিমাগ দুষে দুষে ভরা, আমার শরমগা দুষে দুষে ভরা, আমার সমস্ত শরীর দুষে দুষে ভরা। যখন কইমু সুবহানাল্লাহ, আল্লাহ তুমি মহাপাক, আমার আল্লাহ খুশি অইয়া বান্দার বান্দিরে, খনেওয়ালা খনেওয়ালিরে পবিত্র এবং পাক বানাইয়া দিবা। এর লাগি আমরা বারবার, বারবার খেয়াল করতাম, ছোট ছোট আমল, ছোট ছোট জাররা জাররা আমলরে দাম দিয়া আমরা ইটার উপরে ইস্তেকামত করি, স্ট্যান্ডিং পজিশনে রইয়া আমরা আমালটা খালি অনবরত আগেদি বাড়াইতাম, আগেদি বাড়াইতাম, কই না ইনশাআল্লাহ? এখন যদি আমি অউ অতা আমলরে মনো না আনি, আর গুনা করতে সময় মনো অয়, বেলে আল্লায় দেখতরা না, দৃষ্টিসীমার বাইরে, মনো আছে নি মাঝিখান? সবর মনো আছে নি? আলহামদুলিল্লাহ। আল্লার দৃষ্টিসীমার বাইরে যদি আমরা মনো করি, তে আল্লায় যেন কইতরা, তোরে যেন কইলাম আমি দেখিয়ার, আলাম ইয়ালাম বিআন্নাল্লাহা ইয়ারা, হে জানে না নি, সদা সর্বদা আমি আল্লায় তারে দেখিয়ার, আমি আল্লাহ তাকে দেখিতেছি, ইখান হে জানে না নি? ইখান তো কোরআনে করিমর মধ্যে কইয়া থোয়া, আর ইখান যদি হুনেও না, তবুও তো ইখান বুঝ পায় না নি ইয়াকিনান যে না দেখিয়া গাইবর উপরে ইমান আনছে, আল্লাহরে না দেখিয়া যে আল্লায় আমারে দেখতরা, ইখান সবে মানে না নি? ইখান মানার বাদেও কোরআনে করিমো আছে, বারবার হুনার বাদেও গুনা যদি করে, তে আমি কইমু, "লা রাইবা ফি", তুইন মানডে না। কোরআনে করিমর মধ্যে সন্দেহ নাই, ইখান তুইন মানডে না, বুঝা যার নি? কারণ তুইন মানা এবং না মানার সমান অইগেলো। যদি মানস ইখানর মধ্যে কুনু সন্দেহ নাই, তাইলে ইখানর অর্ডার দে অমান্য কেনে করলে? গুনা যখন শুরু করলে, শুরু করার লগে লগে কালামুল্লাহর কথা মনো অইতো আছিল। এই কালামুল্লাহর মধ্যে আল্লায় কইতরা, তাইন সদা সর্বদা আমরার বায়দি চাইয়া বওয়াত। সুবহানাল্লাহ। বান্দা বান্দি কুনু অবস্থায় গুনা করতে পারলো না অনে, গুনার ধার কাছ লইতে পারলো না অনে। আবার যদি গুনা অই যায়, ডরাইয়া, জাজা ফেজা করিয়া, আহাজারি গিরিয়াজারি করিয়া বান্দা ইস্তেগফার করলো না কেনে, জলদি তওবা করলো না কেনে? আমি আল্লায় তাইবিনর দলরে বড় ভালা পাই, তওবা করনেওয়ালার দলরে আমি আল্লায় শাকিরিনর দলভুক্ত করিয়া দিলাই। সুবহানাল্লাহ। হে জাকিরিনর দলো হামাইলো না কেনে? জিকির করনেওয়ালার দলর লগে যোগ দিলো না কেনে? শুকর আদায় করনেওয়ালা দলর লগে যোগ দিলো না কেনে? পরহেজগার মানুষর সহবত লইলো না কেনে? আউলিয়ায়ে কেরামর ধার লইলো না কেনে? এখন আমি কইমু, "লা রাইবা ফি", তুই মানডে না। এই কোরআনর মধ্যে কুনু সন্দেহ নাই, ইখান মানডে না। যদি মানতে, তে গুনা করলে না অনে। সুবহানাল্লাহ। জিকির করো, লা ইলাহা ইল্লাল্লাহ। চলো কো আলহামদুলিল্লাহ, এর আগে দি যাওয়া যাউক। আমার আল্লাহ রাব্বুল আলামিনে বাদে ফরমাইন, এই কোরআনে করিমর মধ্যে কুনু সন্দেহ নাই। বাদে আল্লাহ রাব্বুল আলামিনে ফরমায়, হুদাল লিল মুত্তাকিন, হেদায়ত, মুক্তি, নিষ্কৃতি কারার লাগিন? কারারে মুক্তি দেওয়া অইবো? মুক্তি তো এরার লাগিনউ, যারা আল্লাহ রব্বুল আলামিনরে ডরাইন। কইন না সুবহানাল্লাহ। যারা মুত্তাকি, যারা পরহেজগার, যারা আল্লাহর লাগিন যে কাজ করে, হে আল্লাহর লাগিন করে, মানষরে দেখাইবার লাগিন নায়, আল্লাহরে খুশি করবার লাগিন। যে আল্লাহ রব্বুল আলামিনর অর্ডার দে মানে, তারেও মুত্তাকি কওয়া যায়। এক সাহাবিয়ে আরেক সাহাবীরে জিজ্ঞেস করলা, "তাকওয়া কারে কয়?" আল্লাহর বান্দায় উত্তর দিলা, তো সংক্ষেপে আমি আপনারারে খালি নিচুড় কইয়ার, উত্তর দিলা, যদি তুমারে কওয়া যায়, অউ কাঁটাযুক্ত এরিয়া বায়দি তুমি যাও, যেখানো চতুর্দিকে কাঁটা আছে, কিন্তু শরীলো কুনু অবস্থায় লাগতো নায়, কতটুকু হুঁশিয়ারি অইয়া তুমি চলবায়? বেলে অতটুকু হুঁশিয়ার থাকমু, যাহাতে কুনু অবস্থায় কাঁটা না থাকে, চতুর্দিকে কাঁটা, খালি কাঁটা, খালি কাঁটা। ঠিক তেমন ভাবে গুনায় তুমারে বেড়ি লইবো, সব দিকে খালি আমার আল্লায় দেখতরা, আল্লায় দেখতরা, ইয়াল্লা ইবায় গুনা, ইয়াল্লা ইবায় গুনা, ইয়াল্লা ইবায় গুনা। সদা সর্বদা 24 ঘন্টা এই দিকে খেয়াল রাখিয়া গুনার থাকি বাঁচার নাম তাকওয়া।